그치?
안 되는데. 엄마 어제 뭐야? 핫도그네? 아, 살 게 없어. 그러면은 티모. 저 축하지 많이 들어가지고. 나뭇가지 더 말라붙이는 거. 노래 좀 언니야, 유명한테 가볼까? 내 거북이야. 와, 되게 큰 거 있었다. 다친다고 밑에. 서운한데 그지? 아이고 잘했어. 커피 하다 보면 금방 먹어. 이거 잘 녹거든. 아빠 달라. 아빠 나 타네. 이거 토끼가 나가 토끼왜 아빠? 어디로 갔어요 이제? 이제 엄마가 걸렸어.
몸에만 치면 잘할 것 같아. 언니 이게 파견하도록. 저기 잔디밭에 뛰어놀자 할까? 되게 무거워. 일본 알지? 대마도 아니 난 뛰어나가라 강아지. 고! 일곱 살은? 어떤 할머니?
거기다 놔. 그리고 네 중심을 딱 잡아야 돼.
아니야. 저기 아니었어. 어디 일어났다. 그게 네가 이상한 게 아니고 그게 당연한 거라니까 진짜. 저기 있다. 보여. 저기 마스크 피트네요. 지동이가 도넛 잡자. 우리는 기름제가 얼른 시원한 기름인데 알밤 몇 개인지 살려볼까? 지우가 한 왕알밤이잖아.
3만 원도 있어. 닦긴 않는데 발바닥이 닦아야 되는 거. 왜 안 좋다면 왜 여기가 있어? 저기 소금쟁이. 그대로 가고 있어 이제. 왜? 금방 가.
전자에 앉아서 그거 먹고 있어. 차량 예방에 다 같이 참여하여 주시기 바랍니다. 코로나19 감염증 예방 수칙에 대해 안내 말씀드립니다. 외출 시 마스크 쓰기, 30초 이상 이상 쓰기, 서준아 저기 오리 봐봐 오리. 실행 능력조차도 없어. 서연아 이리 와.